ฮักแพงสุดยอดหลาย คลิปน้องหมาตาค้างทะลุ 1 วัน 1 ล้านวิวเป็นที่เรียบร้อยแล้ว กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับน้องฮักแพงอีกแล้ว ศิลปินดาวเด่นดวงใหม่แห่งวงการหมอลำไทย โดยเฉพาะเป็นน้องใหม่ไต่ดาวของวงสาวน้อยลำเพลินโชว์ ซึ่งมีผลงานทางด้านคลิปรีลและผลงานการแสดงอยู่ทางเทิงเวที มากมายก่ายกอง จนเฮ็ดให้น้องมีกระแสโด่งดัง และติดเทรนด์อยู่ในสื่อสังคมออนไลน์ทุกแพลตฟอร์ม เป็นระยะระยะ ท่านผู้ชมเนาะ คลิปใดที่น้องปล่อยออกมา บ่แตะหลักแสน บ่แตะหลักล้าน นั่นคือบ่แม่นคลิปของน้องฮักแพง วรัญญาพรเนาะ กราบทักทายสบายดีกันในช่วงแลงๆ ท่านผู้ชมเอ้ยเนาะ อากาศก็ฮ้อนฮ้อน เปิดพัดลมตั้งว่าสองหน่วย มันก็ยังเอาบ่อยู่ คันว่าจะไปเปิดป่องเยี่ยม หรือว่าเปิดหน้าต่าง มันก็พัดเอาแต่ลมฮ้อนเข้ามา เฮ็ดให้อยู่ยาก ท่านผู้ชมเนาะ เอา คลิปนี้ก็เป็นคลิปที่ 4 ของมื้อนี้เด้อ ท่านผู้ชม เป้าหมายแล้วก็อยากได้มื้อละห้าละหกคลิป แต่ว่ามันก็บ่ได้ ท่านผู้ชม มันบ่มีข้อมูลข่าวสารอันใดที่เป็นตาสนใจเนาะ คลิปนี้ข้อยเห็นแล้วล่ะ แต่ข้อยก็คิดว่ามันเป็นคลิปธรรมดา ท่านผู้ชม แต่ที่จริงแล้วถ้าผู้ใดติดตามน้องฮักแพงที่น้องเฮ็ดคลิปรีลลงนั่นน่ะ ก็จะเห็นคลิปนี้ เห็นบ่ ขนาดน้องหมาก็ยังท้วงยังทัก โอ้ย หมาก็ยังมาแล่นนำก้นแล่นนำหลัง ท่านผู้ชม แล่นนำหลังแล้วก็ทักกระท้วง เพราะว่า โอ้ย คนงามไสน้อมาเดินอยู่แถวนี้น้อ ว่าซั่นเด้ เบิ่งแหม ข้อยเบิ่งแล้วข้อยก็แปลกประหลาด อันนี้มันน้องหมาของบ้านน้องฮักแพงบ่ เป็นครอบครัวน้องฮักแพงบ่ หรือว่าเป็นน้องหมาของคนข้างบ้าน เป็นหยังจึงมา อันนั้นเนาะ ท่านผู้ชม อันนี้น่าจะเป็นชุดใหม่ ได้ชุดใหม่จากพ่อๆ แม่ๆ ของน้องฮักแพงเองเนาะ ที่เขาสนับสนุนซัพพอร์ตเนาะ หลังจากนั้นน้องก็มาลองชุดลองเกิบใหม่ ย่างเดินออกมา แถวนี้น่าจะเป็นแถวเดิ่นบ้าน แถวหน้าบ้านของน้องฮักแพงเนาะ แล้วก็บ่คิดบ่ฝันว่าคลิปนี้มันจะ 1 วันจะทะลุ 1 ล้านวิว โอ้ย เฮ้ย น้องฮักแพงนี่ตุ้ยขึ้นบ่ ท่านผู้ชม อ้วนขึ้นบ่ แก้มเบ่งเบ่ง แก้มสองเบื้องนี่กลายเป็นปุ่มเป้าไปเลยเด้ แก้มเบ่งเบ่ง อ้วนเนาะ อายุปีนี้ก็เท่าไหร่ 17 สิเข้า 18 แล้ววะ เนาะ น่าจะ 17 ย่างเข้า 18 อ้วนเว้ย อ้วนที่ว่าอ้วนน่าฮักเด้ รูปร่างเป็นทรงกระบอกแล้ว น่าฮักทุกสัดส่วนคือเต็มเป๊ะเป๊ะ คือเพอร์เฟกต์ เหลือแต่อย่างเดียวคือพัฒนาตนเอง เฮ็ดให้ตนเองมีติดกระแสติดเทรนด์ตลอด แล้วมันก็จะโด่งจะดัง คือหน้าตกหน้าตาหุ่นสะสวยมีครบทุกอย่างแล้วเนาะ เสียงคอกเสียงคอก็มี พอใช้ได้ ถึงว่าบ่เก่งหลาย แต่ว่าพยายามเฮ็ดให้ตนเองโด่งดังกว่านี้ จนเฮ็ดให้เจ้าของวงเขาตัดสินใจลงทุนสนับสนุนเด้อเนาะ พวกเจ้าฮู้บ่ว่าคลิปล้านของน้องฮักแพงนี่ข้อยจำได้มันห่างหายไปเกือบเดือนเนาะ เกือบเดือนหนึ่ง ในที่สุดคลิปล้านแตกก็กลับคืนมาหมุนเวียนแล้วเนาะ ถึงว่าน้องบ่มีคลิปล้านแตก น้องก็ยังมีคลิปหมื่นแตกตลอดเด้ อันหมื่นบ่ได้หมื่นวิวเด้ หมื่นเป็นเงินมาลัยที่พ่อๆ แม่ๆ โอนมาให้ช่วงไลฟ์สด แล้วค่ำคืนนี้ก็มีนัดกันอีกแล้วท่านผู้ชม มีนัดกันอีกแล้วนะ บ่ฮู้ว่ามื้อนี้จะหมื่นแตกบ่ เพราะมาเต็มชุดของแก๊งมดคันไฟ ท่านผู้ชม เว้าไปเว้ามาแล้ว คันสิว่าเอามาเปรียบเทียบก็บ่แม่น ตามที่ข้อยสังเกตมาตั้งแต่ก้าวเข้ามาแต่ปีนี้เป็นต้นมา เดือนหนึ่ง เดือนมกราคมนี่เป็นต้นมา ยังบ่มีสมาชิกของวงสาวน้อยหนึ่งและวงสาวน้อยสอง บ่มีผู้ใดเฮ็ดคลิปรีลละล้านแตกนอกจากบอสโจ ปัจจุบันนี้น้องฮักแพงคือได้ DNA มาจากบอสโจเนาะ ได้ DNA มาจากบอสโจ การเฮ็ดคอนเทนต์ การเฮ็ดคลิปรีล เพราะฉะนั้นแล้วบอสโจนี่ อุ้ย พัฒนาไปไกลแล้ว คือคลิปรีลครั้งล่าสุดนี่คือว่ามัน 15 ล้านวิวบ่ คนชมบ่ อันเฮ็ดคอนเทนต์กับอันน่ะ อ้ายยาวลูกหยีมันน่ะ อ้ายยาวน่ะ บ่ อ้ายยาวลูกหยี อ้ายยาวซะ อ้ายยาวน่ะ ตลกดังตอนสมัยก่อนเนาะ แสดงหลายเรื่องหลายละคร ลาวก็ได้มาแสดงละคร หรือแสดงภาพยนตร์นำคายอ้ออยู่เด้อ ถึงแม้นว่าคอนเทนต์ว่าบ่ได้แสดง ก็น่าจะได้แสดงเลยท่านผู้ชม หรือว่าบ่ได้แสดงแท้ ก็เลยฮักษาน้ำใจกัน ก็เลยเอามาเฮ็ดเป็นคอนเทนต์ซะ เพื่อโปรโมทหนังบ่ท่านผู้ชม ถึงจั่งใดก็ตามเนาะ คือบอสโจนี่ก้าวกระโดดขั้น และน้องฮักแพงก็กำลังตามหลังมา ตามหลังมา ตามหลังแบบก้าวกระโดดขั้น บอสโจนี่จาก 2 ล้าน 3 ล้านวิว ไปฮอด 5 ล้านวิว แล้วก็พัฒนาไปฮอดจนว่า 15 ล้านวิว น้องฮักแพงก็หลักหมื่น หลักแสน ต่อมาก็หลักล้าน แล้วก็คลิปของน้องฮักแพงเคยแตะ 4 ล้านกว่าวิวแล้วแม่นบ่ มีคลิปหนึ่งน่ะ บ่ฮู้ว่าปัจจุบันนี้ฮอด 5 ล้านบ่ แล้วคลิปล่าสุดคลิปนี้น่ะ คลิปสั้นๆ เดินแบบบ่เว้าบ่จาหยังทั้งนั้น แล้วก็บ่ได้นัดกับน้องหมอกน้องหมาสิเฮ็ดคอนเทนต์หมากับคนบ่ฮู้ภาษากันอยู่แล้ว แต่มันเป็นเรื่องบังเอิญ คันเป็นคนอื่นแม่น โอ้ น้องหมาเข้ามาติดเฟรม ตัดออกมันจะบ่ดีบ่งาม บ่ น้องเฮ็ดแบบบ้านๆ บ่ได้เตรียมบ่ได้เติมกันหยัง เดินก็เดินมา น้องหมามันสิมาฮ้องมาทักก็ซ่างหัวมัน แล้วก็เอาคลิปลงแบบบ่ได้แถลงแปลงเป็น บ่ได้แต่งบ่ได้เติมน่ะ แต่บัดสุดท้ายผลตอบรับมันคือว่ามาออกคลิปนี้หวา บาดนี้ ข้อยก็งึดก็งอ อันคนมันฮอดช่วงเวลาของมันน่ะ เฮาบ่ได้ตั้งใจเฮ็ด มันก็มาน่ะ กระแสของมันน่ะ พวกเจ้าสังเกตเบิ่งบ่ ถ้าบ่แม่นช่วงเวลาของเฮา ถ้าบ่แม่นเวลาของเฮาน่ะ เฮาจะบึกบืนที่สุด เฮาคิดว่าเฮาเฮ็ดสุดความสามารถแล้ว ตัดคลิปงามๆ ไปลง มันก็บ่มีไผเบิ่ง มันก็บ่มีคนสนใจ แต่อันนี้เฮ็ดบ่เละเสะพะ แบบเฮ็ดแบบบ่ตั้งใจหั้นน่ะ ก็ด้วยความว่า AI มันจื่อหน้าจำตาของน้องฮักแพงแล้วบ่ โอ้ ว่า โอ้ คนนี้นี่ คลิปเคยทะลุล้านได้หลายล้านได้นั่นแล้วนี่ AI มันจับตา จับ เขาเอิ้นว่าหน้าตาสรีระของบุคคลมันจำหน้าจื่อตากันได้ เวลาเอาลงแล้ว AI มันก็เลยผลักดันซุกยู้ซ่วย แล้วมันก็จึงเฮ็ดให้บรรดา FC แฟนคลับ เห็นโพสต์ของน้องฮักแพงหลาย ก็เลยว่าพากันกดไลค์กดแชร์ไป มันจึงไปเข้าทั่วถึง FC ทั่วประเทศไทย แล้วก็ FC ส่วนหนึ่งอยู่ทางประเทศลาว ได้พากันเห็น ท่านผู้ชมเนาะ พัฒนาตนเองต่อไป อย่าสู่ไปหยุดไปหย่อน หนึ่งมา ให้มันมีรายได้หลายช่องทาง หนึ่งมาน้องฮักแพงเราได้มาลัยจากพ่อๆ แม่ FC สองมาได้ค่าโต การขึ้นคอนเสิร์ตแต่ละครั้งนำสาวน้อยลำเพลินโชว์ สามมาก็ได้ทั้ง YouTube สี่มาน้องก็ได้จากคลิปรีล จากแอฟฟ้า เพราะฉะนั้นล่ะ เป็นศิลปินคนหนึ่งและมากความสามารถ มีรายได้หลายกว่าสี่ช่องทางปัจจุบันนี้ ท่านผู้ชม น้องฮักแพงนี่ได้มีรายได้ได้ประมาณสามสี่ช่องทางหลักๆ เพราะฉะนั้นแล้วเจ้าบ่ต้องย้าน ต่อนี้ไปแฮงจิโด่งแฮงจิดังขึ้น ทั้งแอฟฟ้าก็แฮงที่คนเบิ่งหลาย ทั้ง YouTube แฮงมีคนเบิ่งหลาย รายรับเจ้าก็สิเข้ามา อันจะปลูกเฮือนให้พ่อให้แม่ใหม่ อันจะซื้อรถตู้ให้พ่อให้แม่ขับ มันคงบ่ไกลเกินเอื้อมแล้วเด้อฮักแพง เอ้า คลิปนี้ก็ฝากไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่าลืมเนาะ บ่ต้องกดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี บ๊ายบาย